우리 마음이 친구이자 내 공부를 방해하는 이 녀석이 너무 어린 나이에 엄마 되는 거 아닌가? 예쁜 강아이새끼 한 마리 봐뒀어 눈이 맑아요 그 진짜 눈 빼고 거기다가 따위어 반짝반짝하게 박아줄게 야! 먹는 거 아니야 야! 빨리 봐라! 아우! 아우! 아저씨! 개판이야 아니판이야 혹시 이런 개랑 새끼 못 보셨어요? 살아 있겠지 플로봅 홋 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 앰잠